హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు ఒక విషయం చెప్పాలి ఫ్రెండ్స్. ఈ మధ్య కొంచెం లైక్ చేస్తలేరు, కామెంట్ చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ చేయండి ఫ్రెండ్స్, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేయాలి. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టాలి ఫ్రెండ్స్, అప్పుడే మేము వీడియోస్ చేయడానికి అవకాశం ఉంటుంది. సో మీరు లైక్ చేస్తారని ఆశిస్తూ ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 టోటల్ ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్. ఏంటంటే చిన్న సైజ్ 2 ఫొటోస్ ఉంటాయి కదా, చిన్న సైజ్ ఫొటోస్ని 2 ఫొటోస్ ఈ ఎఫెక్ట్ని యాడ్ చేసుకుంటూ చివరి దాకా సేమ్ ఇలానే ఫ్రెండ్స్. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయండి, లాంగ్ ఫోటోని. ఇలా కంటిన్యూగా ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇలా చూసారు కదా ఫ్రెండ్స్, ఇలా సింపుల్గా ఉంటుంది వీడియో. సింపుల్గా ఉంటుంది కానీ చూడటానికి మాత్రం ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఇలా కంటిన్యూగా 1 by 1 మొత్తం చివరి వరకు కంప్లీట్ చేసుకోండి. ఇలా ఆల్మోస్ట్ లాస్ట్ వరకు ఇలాగే సేమ్ ప్రాసెస్. ఆల్మోస్ట్ చివరి వరకు కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి కదా, సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు లాంగ్ ఫొటోస్ ఫేస్ట్ ఒక్కొక్క ఫోటో మాత్రమే మిగిలి ఉంటుంది. ఆ ఒక్కొక్క ఫోటోని యాడ్ చేసుకోండి. ఇలా 1 by 1 ఇది కూడా సేమ్ ప్రాసెస్. ఒక్కొక్క ఫోటోని చివరి వరకు ఇలానే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఫ్రెండ్స్, చూసారు కదా, వీడియో ఎలా క్రియేట్ చేయాలో అర్థమైంది కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్, లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ ఈ వీడియో గురించి ఏదో ఒకటి నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు చేసుకోండి ఫ్రెండ్స్. అర్థమైంది కదా నేను చెప్పింది. ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.